실력인가? 시청률을 위한 유착인가? MBN 현역가왕3을 둘러싼 공정성 잔혹사. 천기가왕 무대 비공개 전화는 시청자 기만인가? 증거인멸인가? 대한민국 트로트 열풍의 정점을 찍고 새로운 가왕을 탄생시키겠다는 거창한 포부로 출범한 MBN의 현역가왕3이 방송 역사상 유례없는 대국민 신뢰 위기에 직면했다. 이번 논란의 도화선이 된 패자 부활전은 단순한 경연을 넘어 서바이벌 프로그램이 지켜야 할 최소한의 도덕적 마지노선인 공정성을 송두리째 흔들고 있다. 시청자들은 단순히 투표 결과에 분노하는 것이 아니다. 제작진이 특정 출연진의 치명적인 결함을 조직적으로 은폐하고 대중의 눈과 귀를 가리려 했다는 정황이 포착되면서 여론의 불길은 걷잡을 수 없이 타오르고 있다. 가창의 미학은 사라지고 소음만 남았다. 패자 부활전의 중심에 섰던 천기가왕. 팀의 무대는 그야말로 총체적 난국이었다. 천기가왕의 비극. 트로트계의 감성 장인으로 불리는 홍자와 압도적인 퍼포먼스. 실력을 자랑하는 스테파니의 만남은 방송 전부터 황금 라인업으로 기대를 모았다. 그러나 무대에 베일이 벗겨지자마자 기대는 경악으로 변했다. 화려한 미러볼과 백댄서들의 안무 뒤로 들려온 것은 현역 가수라고는 도저히 믿기 힘든 불안한 가창의 연속이었다. 실제 무대를 지켜본 시청자들의 증언은 구체적이고 매섭다. 홍자의 고음은 힘없이 갈라졌고 스테파니는 퍼포먼스에 치중하느라 호흡 조절에 완전히 실패의 박자마저 놓쳤다는 평이 지배적이다. 특히 특정 구간에서의 음이탈은 전문적인 훈련을 받지 않은 일반인이 듣기에도 명백한 수준이었다. 하지만 결과는 기이했다. 탄탄한 기본기와 감성으로 팀의 실력파 현역들은 줄줄이 탈락의 고배를 마셨으나 무대를 사실상 파행으로 이끈 홍자와 스테파니는 단 한 명의 희생양만을 남긴 채 생존에 성공했다. 이는 경연 프로그램의 근간인 실력 중심의 선발이라는 원칙을 제작진 스스로가 부정하는 꼴이 됐다. 진실은 삭제한다고 사라지지 않는다. 더욱 큰 파장을 일으킨 것은 방송 이후 제작진의 행보였다. MBN을 수상한 디지털 세탁. 온라인 커뮤니티를 중심으로 천기가왕 팀의 가창력 논란이 일파만파 퍼지자 MBN은 유튜브와 네이버 TV 등 주요 공식 채널에 업로드되었던 해당 팀의 무대 영상을 돌연 비공개로 전환했다. 타 출연진의 무대 영상들이 높은 조회수를 기록하며 그대로 노출되어 있는 것과는 극명하게 대비되는 특혜성 조치다. 누리꾼들은 이를 제작진의 의도적인 디지털 세탁이자 증거인멸로 규정하고 있다. 실시간 방송을 통해 목격된 치명적인 음이탈과 보정되지 않은 날것의 실수를 지워버림으로써 판정 결과에 대한 정당성을 억지로 부여하려 했다는 것이다. 한 방송 평론가는 과거 오디션 프로그램들의 조작 논란이 사회적 문제로 대두되었음에도 불구하고 여전히 대중의 비판을 영상 삭제라는 구시대적인 방식으로 덮으려 하는 것은 시청자를 잠재적 가스라이팅의 대상으로 보는 오만한 태도라고 강하게 질타했다. 주현미의 장난에 가남긴 파장 심사위원석의 분위기 또한 무거웠다. 심사위원석의 침묵과 비명. 평소 후배들에게 따뜻한 격려와 조언을 아끼지 않던 서른도 심사위원조차 무대 직후 당혹감을 감추지 못한 채 말을 아끼는 모습이 포착되었다. 무엇보다 화제가 된 것은 트로트의 여제 주현미 심사위원의 반응이었다. 현장 관계자들에 따르면 주 심사위원은 무대 도중 깊은 탄식과 함께 "지금 장난하는 거야?" 라는 취지의 발언을 내뱉었을 정도로 무대의 질적 저하에 큰 실망을 표했다고 전해진다. 그럼에도 불구하고 발표된 결과가 대중의 상식과 동떨어지자 시청자들은 심사위원의 권위마저 제작진의 각본 아래 통제되고 있는 것이 아니냐는 의혹을 제기하고 있다.
화제성이 높은 스타 출연진을 결승까지 끌고 가기 위해 심사 점수를 조작하거나 탈락자를 미리 정해놓은 사전 내정설은 이제 의혹을 넘어 확신으로 번지는 양상이다. 예술적 양심을 지켜야 할 심사위원들이 제작진의 시청률 지상주의에 밀려 들러리로 전락했다는 비판은 뼈아프다. 팬심은 지갑이 아니다. 제작진의 무리수는 경연장 밖에서도 이어졌다. 상업주의에 매몰된 서바이벌. 준결승 진출자가 확정되기도 전 논란이 한창인 시점에서 전국 투어 콘서트 티켓 판매를 서둘러 개시한 점이 화근이 됐다. 이는 시청자들의 공정성에 대한 갈망보다는 오로지 상업적 수익 창출에만 혈안이 된 제작진의 단면을 보여준다. 실력이 부족한 참가자가 논란 속에 생존하여 콘서트 무대까지 점령하게 될 경우 높은 티켓 가격을 지불한 관객들은 수준 이하의 무대를 강요받는 셈이다. 실력이 아닌 인맥과 유명세로 가왕이 결정된다면 누가 이 프로그램을 진정성 있게 시청하겠느냐는 팬들의 성토는 무겁다. 현역가왕 3은 트로트라는 장르가 가진 서민적인 정서와 진심 어린 위로를 상품화하여 파는 데만 급급할 뿐 정작 그 안을 채워야 할 실력의 정당성은 내팽개쳤다는 비판을 피할 수 없게 됐다. 빈에서 vs 이수연, 순수한 열정이 어른들의 욕심에 가려지다 야수라장 같은 논란 속에서 유일한 위안은 어린 천재들의 눈부신 활약이다. 미리 보는 결승전이라 칭송받는 빈예서와 이수연의 대결은 성인 가수들의 음이탈 논란을 비웃기라도 하듯 완벽한 기술과 감성을 선보였다. 특히 빈예서의 무대 영상은 성인 가수들을 압도하는 유튜브 조회수를 기록하며 대중이 진정으로 원하는 것이 무엇인지 몸소 증명해내고 있다. 이 아이들이 보여주는 순수한 음악적 열정이 제작진의 자극적인 편집과 시청률 중심의 농간의 상처 입지는 않을까 하는 우려 때문이다. 그러나 대중의 시선은 흐뭇함보다는 걱정이 앞선다. 실력 있는 어린 인재들이 들러리가 되고 논란의 성인 가수들이 스포트라이트를 독점하는 구조적 모순은 현역가왕 3이 해결해야 할 가장 시급한 과제다. 아이들의 눈물을 시청률의 도구로 쓰지 말라는 시청자들의 일침은 제작진이 반드시 되새겨야 할 대목이다. 껍데기만 화려한 왕관은 대중이 거부한다. 현역가왕 3이 잃어버린 품격과 신뢰를 회복할 수 있는 골든타임은 얼마 남지 않았다. 제작진은 지금이라도 천기가왕 무대의 무삭제 원본을 투명하게 공개하고 납득하기 어려운 패자 부활전 판정 기준에 대해 상세히 소명해야 한다. 손바닥으로 하늘을 가리려는 시도는 결국 더 큰 폭풍우를 불러올 뿐이다. 진정한 현역가왕이란 이름의 무게는 제작진의 편집실이 아닌 대중의 마음속에서 결정된다. 불투명한 과정 끝에 얻어진 왕관은 그 가치를 인정받을 수 없으며 결국 프로그램 전체의 몰락을 초래할 것이다. MBN은 시청률이라는 달콤한 독배를 내려놓고 이제라도 공정성이라는 서바이벌의 대원칙으로 돌아가야 한다. 그렇지 않다면 현역가왕 3은 트로트 부활의 주역이 아닌 트로트 열풍의 찬물을 끼얹은 최악의 오점으로 기록될 것이다.